สบายดีพ่อแม่พี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพ่อแม่พี่น้อง ยามเช้าๆของวันที่ 1 มีนา 2026 พี่น้อง มื้อนี้ก็เป็นมื้อร่ำมื้อรวย มื้อโชคมื้อหมานเนาะ มื้อหวยไทยออก ขอให้ถูกกันสุผู้สุคนเด้อพี่น้อง ลืมเข้าไปเบิ่งเนาะ น้องเอเชียบอกเลข เฮงๆรวยๆ ป้าด เราก็ตื่นมาแต่เช้าๆเลย ฮอดสวน สวัสดีป้าลุง สวนพี่น้อง มื้อนี้ก็มื้อเลขออก ให้เฮงๆรวยๆเด้อป้าลุงเด้อ น้องเอเชียก็บอกไปแล้ววานนี่ เข้าไปเบิ่งเลยในช่องเขยหล่า คลิปที่ลงแต่มื้อวานเนาะ อากาศดีๆเลยมื้อนี้ ยามเช้าๆ เดี๋ยวเข้ามาคือเห็นวัยรุ่นอยู่ ส่องเบิ่งวัยรุ่นก่อน วัยรุ่นเข้าไปทางใดเนาะ คือฝนสิตกนี่แหละพี่น้อง เป็นคือ ตกมาโลด อยากตกก็ได้ บ่ได้ย้านเนาะ ย้านแต่บ่ตก นี่ลูกแปรเพิ่นก็ฮดสวน ฮดต้นพร้าว อากาศดีดีพี่น้อง เหมาะกับถืกรางวัลที่ 1 อีหลี มันคือยังบ่เกิดเนาะ หน่อไม้นี่เนาะ ยังบ่มียอดเลย ยังบ่ทันเกิด แต่ว่าฮดคู่มื้อ บ่เหิงก็น่าสิเกิดบาดนี้ ปีหน้าก็ลำใหญ่ก็ตัดได้บาดนี้ ลำใหญ่ลำหลายก็เนาะ ตัดแล้วก็กินแหนงได้บาดนี้ อันนี้ลำยังบ่หลายปานใด พอตัดแหนง ตัดลำมันออกนี่ก็ตั้งสี่กอ ส่ำสิกิน ไปเลาะเบิ่งสวนทางพู้นเนาะ ไปเบิ่งความเปลี่ยนแปลงของพืชผักหมากไม้ มีหยังเปลี่ยนแปลงไหม ทะลุมาอีกสวนหนึ่ง อันนี้ก็หมากสีดาสวนนี่ สวนนี่ปลูกหยังก็เป็นตาใหญ่ไวอยู่ ดินมันงามแน่ทางนี้นะ บ่คือทางลุ่มเนาะ มันบ่ค่อยมีหินแฮ่ บ่มีดินกรวด บ่าวหลังเราก็หดสวนผู้เดียว สองคนกับแม่ลูกแปด สบายดีพี่น้อง ลุยผู้เดียวเลยเพิ่นว่า ตื่นก่อนก็ลุยก่อนเลยเพิ่นว่า บ่ได้ย้านจักดี เรื่องหดสวน หดมันพี่น้อง ปลูกเครือมันไว้ปีหน้า เวลาปีหน้ายังได้ตัดเอาเครือของเจ้าของมาปลูกเลยบัดนี้ เป็นพืชที่ เป็นทวันบ่ ตระกูลทวันบ่เนาะ มันปลูกง่าย หดลำละหน่อยก็ติด เดือนละเทื่อจังหดก็ได้ บ่เป็นหยัง มันนี่ง่ายๆเลย คันยามหน้านี่แฮงกระเต็กเรือนี่ข้ามเต็ม เครือนี่สิลามเต็มเลยแถวนี้ อันนี้ก็มีต้นมะพร้าวหลายต้นเติบ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 10 ต้นเลย แต่ใช้เวลาเฮิงแน่เพื่อสิเป็นหมากเนาะ 10 ปีพู้นแหละ คันบ่กว่าอีก เพื่อสิเป็นหมากนี่ พอดีน้องกรเป็นบ่าว จักสิเป็นหมาก ต้นพริกมีประมาณ 10 ต้น แต่ว่าได้กินคู่มื้อเลย มันต้นใหญ่ มัน 2 ปีแล้ว ต้นมันก็เลยใหญ่มา มันก็ดก ใกล้แล้วข้าวโพดนี่ ใกล้สิได้ขายอีกแล้วพี่น้องนี่ เป็นเลย มีอันเป็นฝักหมดเลย รุ่นที่สอง รุ่นแรกเก็บไปหมดแล้ว ได้เป็น 20 สอบ อันนี้รุ่นที่สองบัดนี้ รอลุ้นว่ารุ่นใดสิได้หลายกว่ากัน หมาก โอ้ย งามเลย เรียนเลยสายอยู่ อีกประมาณสักเดือนหนึ่งเนาะ ก็สิได้เก็บ เต็มเลย งามๆเลยพี่น้อง หมากถั่ว หมากถั่วก็เต็มอยู่ มันยางเลย มีหลายอย่างพี่น้องเอ้ยในสวนนี่เนาะ มันตัวนี้กลแล้วตัวนี้ เครือมันเพิ่นบ่ได้เอาเลยอันนี้ มันบ่ค่อยให้ผลผลิตงาม ก็เลยบ่เอา เอาอีกสวนตัวพุ้นเนาะ ผลผลิตงามสวนตัวเนาะ ก็เลยเอาจากตัวนั้นไปไว้ปลูกไว้เนาะ ยังแต่ตัวนี้ยังบ่ทันได้ขวัดเบิ่ง ก็คือ ถั่วลิสง ต้นนี้ว่างามมะลิต้นนี้ แต่บ่ฮู้ว่าหัวสิงามส่ำใด คลิปนี้ก็ขอลาเลยเด้อพี่น้อง ให้ทุกคนโชคๆ หมานๆ กับวันที่ 1 หวยไทยออกเนาะ ขอให้เฮงรวยๆ ทุกๆ คนเด้อ พ้อกันใหม่คลิปหน้ากับเคยลา สบายดี